哈。佢先嚴格啊，啥相吵先樣啊，你條朋友家。佢嚴格啊，啥相吵先樣嘛。𠊎早早𠊎知佢嚴格啊，啥相吵人。𠊎係早早知佢嚴格啊，相吵人，這喊到。樣般講吼，佢老人家愛出名啊，佢愛尋一隻人啊，這一隻對手啊。佢愛尋落𠊎啊，這愛佮𠊎兜啥相吵啊。佢毋甘願，毋甘願，這都真正毋甘願。佢看你，𠊎這班人，對啊，分人尊重，分人家尊重，這𠊎兜儕間講到，別儕間，你自家做个東西出來，跟人家又好看个東西。啊，佢就毋甘願啊，這愛破壞你，你知啊？佢就算來本來講，佢念，𠊎念到Tampalak啊。你看該後面，你看該後面，朋友家，一下粒這都不甘願出來啊啦。你看佢一下粒這，佢都不能了啦，這不能嘛。啊，恁靚哦，你看啊，你看該後樣。啊，這係普通樣啊，你這朋友家，這係普通樣啊，你莫搞啥啦哇。你看這面啊，都係普通面啊，你看啊，係啊，像普通面，像鋼球，愛像人个老公，對啊，爭人个老公个面啊，看出出噶。這樣个面，這係人爭人个老公啊，這人像人个老公啊，該面啊。你看佢一下去都不能个，你看啊，不能kan。啊，一隻人呢，真正常呢，你看該肌肉看都知啊。佢一下去了，露腳背不能，恁樣啊，死人啊，你知啊。啊，死人啊，念老人啊，你多數都念人啊。佢念陳雲輝，念老陳雲輝，啊，過來念到是非精。對啊，佢會念是非精，念死忒去啊，在該片。佢看到是非精又無到啊，這，tapi該人都毋係愛你，係啊，該人喊佢咋咋摎佢打愛情啊，所以佢會恁摎𠊎這樣啊，你咧，你頂芝麻啦，你不再講啊，念再念毋到啊，念人个再念毋到啊，念分是非精掉了，是非精毋愛啊，佮𠊎講啊，哈？這人咧，念到是非精啊，是非精毋愛，真正是非精愛仰嘛，不講你啊。啊，自家單儕曉都講人曉啊，你看人面都看出來，你曉樣啊。你看佢一下去都不能呢，你知啊。你看佢阿公咧，擺咩一兩隻人吧，用偷偷啊。啊，佢話佢恁靚，你知啊。你恁樣分蘿蔔掉，蘿蔔都毋愛啊。佢差不多也恁樣講，佢去立恁樣講，叫佢去，買去做普通哦，佢講吼，叫捌捌冷冷先做普通間。過來𠊎佮蘇珊弟聽都講話，哦，佢做个工人个，个蘿蔔普通啊，啊，佢就算咧，佢聽𠊎聽事實啊，你知啊。無錯係，你知啊，毋叫𠊎兩儕來啊，𠊎兩儕講話啊，𠊎嘴咧會強講話啊。所以你毋叫人來咧，你才無佮人相吵啊。還係聽人个嘴尾來講啊，你識死啊你！哈？你識死啊！頂芝麻，今日都愛對𠊎兩儕嘛，你都毋知𠊎兩儕麼人啊？啊？你都毋知𠊎廟下龍麼人啊？你吂夠班啊？你係無子女个人啊，這朋友間，你愛記得啊，你頂芝麻咧，其實無子無女个人哇。今下後生咧，叫我逼到買分个工人个蘿蔔掉咧，到佢老嗰陣時咧，佢骨頭那咬落去分魚食啊。佢無人家拜祭，這人啊，這下輪咧，佢死到咧，無人拜祭噶，這無人承受个骨頭啊，你這，自家都啥咧，毋好聽這頂芝麻。𠊎你講啦，這骨頭咧，秋風骨頭啊，該幾擺今下咧都買分个工人个蘿蔔掉，你這下輪咧，佢咧死到咧，該骨頭啊，分个醫生咬落去啊。佢香港咧無子無女个人啊，對啊，佢無子女个人，今下咧，佢个烏白還有可以分工人蘿蔔掉下咧，到下輪佢死到咧，該骨頭咧，今下咬落去啊，無人承受啊，這爛骨頭啊，你這。𠊎佮你講啦，你看該曉樣，啊，佢話佢恁正當，你看這面都知道普通面啊，看到像普通面啊，係啊，普通面个，啊，這就係做普通个話，這毋係像人，這人拗三搭四个，你知啊，人佮人个老公，對啊，人不烏白分人看，人不烏，佢乜不个烏白分是非精看啊，該幾擺是不過分是非精看啊了。𠊎問是非精不夠恁兩年，佢上架个咧，佢乜講佢阿贏，佢阿贏，是非精佢阿贏，佢講啊，佢罵个狗馬蛇，你無聽佢罵狗馬蛇，佢講啊，狗馬蛇湊啊，是非精去轉去阿威阿威二，佢講啊，佢乜盡粒人來講个狗馬蛇哈，上啊架个粒啊，佢合厝啊，佢就坐等來啊，是非精啊，贏啊，贏啊，坐等來佢阿贏，佢講啊，是非精啊，贏，佢講啊，啊贏，佢講啊，啊贏啊，看你阿贏無？啊，你毋會不再看，你會坐是非精你阿贏啦。啊，念到陳雲輝。啊，佢一生來自人就念，這真正个發災狂啊，念分人吊啊，你知啊，佢幾擺念分人吊，佮後佢老公个，佮後佢老妹老公還免吵，啊，佢老妹个朋友學出來啊。哈？你講𠊎佮蘇珊蒂聽，𠊎兩儕有麼好分你講？𠊎屋下正正常常一隻家庭啊，你都無家庭个人啊！你這你香港愛做雞个人啊，這做雞啊，這做普通个人啊！這你佮𠊎兜儕比，真正个你，真正你摎𠊎腳合比啊！這你無好佮𠊎兜儕比，你麼个都無个人，你旺角都係劏房个人啊！這你知麼叫劏房啊？朋友家，一間屋咧，係劏幾隻間肚啊，一儕隻間肚樣啊，佮人共啊，係麼个人都有啊，白粉啊，啊，做普通做麼个，雞雞鴨鴨都歇埋一下。這間屋，這間肚咧，就一隻間肚子啊，該睡房啊、洗涼啊、廁所啊，佮愛佮人家bagi-bagi啊，你知啊？像今下佢屙屎咧，還愛排隊啊，盡多人用隻廁所个啊，佢旺角歇劏房啊，分蘿蔔包个人啊。毋好講人啊，自家都好夠厭了啊。佢做麼會恁樣佮𠊎佮蘇珊蒂天都相吵啊，因為佢看到𠊎兜儕好啊，佢毋甘願啊，愛搞破壞啊，你知啊？佢看𠊎兜儕好命啊，交老公正常啊，有子女啊，屋下好啊，溫暖啊，你知啊？啊，佢都來破壞你哇。毋甘願你啊，你知啊，分明啊，朋友家，這𠊎佮你講啊，這番婆人毋係好人啊，你知啊，你看佢面水又看出，你看，哎呀，人个面會像普通面啊，你看，像普通面个，哎呀，人个目珠都像普通目珠，你看啊，會像普通目欸，你看佢目珠，你看啊，正常啊，老人家樣啊，精神病啊，精神病啊，你知啊。你毋知會青山醫院放出來，佢該本日來人來講啊，佢講這佢辣乾都傷過个人啊。朋友家，一隻番婆人正常啊，無啦啦就傷辣乾到麼个問題。這係佢做普通啊，這佮普通故鄉打釣子無還鐳啊，佢本人釣無還鐳，這佢佮人家爭執啊，你人講啊，可能呢，佢賣个烏白，佢賣紙牌啊，這个紙牌分人釣哩，無還鐳啊，這啊，佢佮人爭執啊，這分polisi拉去裁棍啊。這𠊎知道，佢該本人乜講啊，辣乾都傷過个人啊，𠊎驚你，佢講啊，佢講佢傷過辣乾个人嘛。啊，一隻正常个番婆人，你傷辣乾到麼个問題？啊，這普通話咧，去香港普通話，你有啥愛釣子，你來香港尋佢咧。Tapi佢係50歲了啊。朋友家50歲了啊，你看毋知釣毋釣得啦，𠊎小時會釣毋得了，50歲了啊。蘿蔔尾啊！該紙牌先賣分該公園个蘿蔔，你了朋友家。這普通話，這普通話咧，恁呢往普通話咧，香港做普通个，有啥人个啦，普通話啦。請人人無分人認咧，認是非真認毋到咧。佢講是非真，佢也贏，佢也贏，佢也贏啊，坐來佢也贏啊，這面皮噴个，你看咧，佢面皮噴了，人个面皮，噴面皮kan？啊，這毋知笑你个咧，來電子嘛。毋知笑你普通話，毋係電子嘛。你啊，香港做普通啊，喂。香港个普通話，你隻啊。啊，毋甘願人，𠊎兜儕正常正常一隻家庭，佢現時佮𠊎儕相吵你了。𠊎知个意思啊，佢現時佮𠊎兜儕相吵啊，會笑死你啊。哈？𠊎兜儕个家庭正常正常，你佮𠊎相吵，𠊎先係有盡笑你啊，還無毋會聽你，也分你過也恁樣，聽了你來佮你樣樣又係恁樣。你知啊，𠊎兜儕正正常常一隻家庭，係啊，一隻家庭正常常像𠊎養兩隻倈，𠊎來讀大學咯，𠊎佮你聽你來講嘛，你都無身份个人，𠊎聽你，聽了你來𠊎咯，該本日蘇珊蒂聽个來啊，讀大學有看啊。啊，你都講个意思分你聽，你看𠊎兜儕會幸福个啊。講𠊎兜儕做麼做麼，你毋夠人講就搭人个嘴尾啊。無錯係，毋好講自家身材恁靚吼，𠊎身材靚，𠊎先做到普通啊。啊，你看像普通嘛，你看啦，朋友家普通嘛啦，像普通啊，你面係會發个，你了。你係毋係个面哇？你係會發个面哇？你無弄到佢真靚哇？對啊，你吂看佢這張相，你係會發个咯，你毋知係佢，毋係佢，或者佢係電腦个撿个啊，你知啊，朋友。佢若盡多電腦可以撿相啊。對啊，你喊佢真實个面啊，你來變來擺出來啊，你都真實个面啊。你都佢istri个面啊，了，佢該本日上个姑爺个粒啊，佢上个姑爺个粒啊，分人贏啊，佢講會發哇。啊，該意思這張相毋係佢啊，人家會罰佢啊。該這張相都真張个相，真張个真張个面，你知佢因為佢細量啊，該本日啊，佢上个姑爺个live啊，對，佢上姑爺个live間啊，該鏡頭開到佢毋知啊，佢毋知開到鏡頭了，都分人影到啊。事實佢係無著衫啊，這度佢係打赤腳啊，你知該人都分隻看到啊，還無該人咧，那遮等用个包个遮等佢啊，𠊎甲你有啥講啊？等下來先啦，分你看啦。你電子嘛，佢盡講人哦，你講人有照鏡無？你講啊，𠊎面甲你問啊，𠊎坐𠊎面啊。這事實咧，該人係看到啊，你這還無該人這發佢出來這，佢那用這麵包，這公仔來遮人該人。事實該人係分隻走出來啊，該人偷偷盡大隻烏烏啊，該嘴，該𠊎甲𠊎寫分你看啊，該人嘴，該人係仰个人嘛？𠊎寫分你看咧，朋友家。𠊎寫一隻轉到寫該人分你看呢。佢先落佢真正啊，這都真正个真正个人啊，你這朋友家，該這張相个真正啊，你講个面啊，無花無假，無麼啊，無effect，佢麼个都無啊。第一呢，佢這，佢上个姑爺个live啊，朋友家𠊎甲你講啊，佢上姑爺个live啊，這，該鏡頭啊，這影到轉佢毋知啊，該人盡細佢講影到影到，佢先來知該鏡頭開到啊，毋係佢毋知啊。該人呢，𠊎甲你講咧，朋友家，該人無大隻个，兩隻人出樣來啦，樣偷偷啊，樣起來啦。該兩隻人出樣啊，朋友。該阿尼王个人兩隻出樣啊。像親家正常个人，像𠊎人係毋會話，像𠊎人係恁樣樣樣圓圓嘛，樣圓圓嘛，像𠊎人係毋會大隻，因為𠊎無分𠊎細婆食。Tapi佢可能自家也愛啊。該這生出來，佢毋係講啊，𠊎番婆人，𠊎人係恁樣啊，分人調理，𠊎人係恁樣，毋係啊。佢本旦該人都係恁大隻，樣偷偷圓圓兩隻，該人出樣啊，該人出兩隻樣去嘛了，朋友家。兩隻樣偷偷啊，大大隻長長啊，你知啊，是非真看呢，是非真有甲𠊎講啊。是非真甲𠊎講，該人出樣偷偷兩隻，樣偷偷盡偷啊，盡大隻盡長啊，這个叫老木間呢，你知啊。該人出樣啊。過來該聲啊，這別使，該人家別講人，乜有聲啊，該聲盡大隻啊，樣烏烏樣啊，該聲啊，這樣盡大隻。該人嘴咧就盡大隻啊，啊，毋係啥看過啊，你該阿尼王个人嘴啊，你知啊，該聲都恁大隻啦。啊，這都該聲。該講真个去，恁冷啊，著衫去。這都該人嘴啊啦，這阿尼王个人嘴啊，朋友家。這都該人嘴，這都該聲嘛。該毋係啊，該人个聲啊，該人係恁大隻樣偷偷啊，啊，這係該人啊，樣去啦，樣看到係啊，啊。啊，𠊎甲你講啦，朋友，這因為啊，該啥是非真甲𠊎講啊，啊，這係該人啊，樣去嘛。該人出樣生到啊，𠊎甲你講，朋友。啊。該人出樣嘛，還無該人了，看咯，恁無看相啊了，驚驚嘛要該阿公分人家，嘛要分人家無結係啦，啊，佢都那樣遮人，用這樣个公仔樣遮等啊。事實該人啊，分眾人看了，看笑啊，這電子嘛。你人了還愛自家撐飯蓋啊，你看該樣，這真正个面，嚴重个樣啊。因為佢該本日了，佢細量啊，佢細量了，佢看人个live間，過來該姑爺接佢，佢走上去啊，走上去了，該鏡頭影哦，佢毋知啊。該鏡頭影哦，佢毋知了，過來該人盡細，佢講看到哦，看到哦，咁啊，佢小人送金忒啊，過來分人家給，分人家影去啊。啊，這就該真正个面，你看該無心會冷靜啊。會冷靜啊，朋友，佢表示講，該無心盡冷靜，佢擺分人看，該無心冷靜啊。事實佢係電腦劍个啊。你看佢一下擺無心，淨係擺無心間，無擺面間。啊，該無心間可以係電腦劍个。像今日𠊎劍該林青霞、無心啊、張小英啊，𠊎淨係劍該無心，𠊎擺落去，𠊎乜講𠊎乜做得。還無呢，人家講假包啊，這人啊，情願啊，出風頭啊。事實這人呢，佢無子無女啊，香港啊，佢無細人个人啊。這佢還愛救人啊？哈？佢毋係無子無女啊，事實𠊎啊，這老實講啊，這你講喊𠊎仰罵佢，這𠊎還笑凊彩過佢啊。𠊎驚擺佢日後啊，佢老到兩班好啊。你這朋友，你老兩班好啊，問你啊，你無子女香港啊？還人家毋係講年年都恁樣啊。等你過个兩年啊，等你會有病痛啊，無人佮你，無人看你啊，你還講香話？啊，𠊎還有兩隻倈哦，蘇珊地天有兩隻倈哦，所以佢會恁毋甘願一下照照人个細人間。你看佢一下照，講你接就接孫了，啊，無子無女啊，佢會仰照人啊？啊，因為佢真無子女啊，佢就照你哇，佢毋甘願人啊。𠊎同你講啊，這番婆人係壞心肝啊，你愛看佢面，你看佢面樣壞心肝啊，你這番婆人係心肝恁壞人啊，你知啊？其實毋係好人嘛，心肝恁毒啊！𠊎老實同你講啊，嘴同你好，心肝愛食你啊！心肝恁毒，你看佢眼神都知，你看這番婆人个面，你看啊！你看到啊，這个真正無打扮个面啊，佢該本日上姑爺，這啊，這佢分人家養到，這都真正个面，你看佢面，你有啥倒落去無？啊，該嘴呢，有是非嘴哇！啊，你食飽都講人啊，講是非咧，佢無講人，佢會死啊，你知啊？佢無破壞人啊，講壞人，佢會死啊！這番婆人啊，該目珠生到咧就僥啊，這就愛惹人个老公啊，僥啊，這你知啊，幾百歲啊，幾歲啊，幾歲啊，你這200歲啊，佢會罵人幾百歲，毋知佢識幾百歲啊，這佢笑，佢單儕幾百歲，這佢都講人幾百歲啊，這。你知啊，這番婆人个面啊，你一看佢面，這个五官都生到分你看啊，這係毋得个番婆人啊。這一夜這愛吊到天光个啊，你這一夜這个褲毋使著个啊。這一夜到暗這都愛吊子个啊，這日日食飽都講吊子个，這番婆人啊。這曉嘛？老曉嘛，你知啊？日日都愛吊子个，你有啥交落佢會中風啊，無騙你。毋知會叫老公分佢吊中風吊忒無啊？吊死忒無啊？因為佢恁樣吊子啊，這番婆人啊，你看佢見到人佢都愛啊。佢乜愛哦，該乜名曉，有你性交往哈？啊，佢乜愛哦，該有你性交啊，該有你性交往都毋係正常个人啊，你知，發發癲个人啊，佢乜愛。啊，阿三有嘴佢都愛吧？打搶人人呢，無分人人呢，佢人人呢又無鐳哇。啊，佢無鐳人人呢就無人愛哇。啊，強強分人毆个，你看佢分人家毆忒久哩啦。啊，佢人落陳雲輝人毋到，佢講壞个陳雲輝哇。哈？人家有你性交往人毋到，又講壞个有你性交往哇。你會仰，強人人个在講哈，你會恁害。佢biasa罵這叫拿个棍去戳啊，佢講啊，叫你恁害，你幾擺恁害，拿棍來戳佢講。毋知這人這每晡夜都拿棍戳佢白啊，你了。佢拿个棍來撩佢白，這人係每晡夜拿棍來撩佢白啊，你了，佢害啊。佢害無嘴好吊啦，佢乜拿个棍去撩啊。佢講个啊，這擺哦，𠊎早該擺講分你有啥聽哦，biasa叫你害哈，拿棍來戳佢，佢講啊。佢上架个，你乜仰講哈。啊，佢講你害啊，叫拿棍來戳佢，佢講啊。佢講个啊，朋友間了，𠊎無裝擺哦，佢，𠊎早該擺翻講分你聽哦，分你知你也人認識佢啊，你認識你也番婆人係麼人啊？啊，會做隻番婆人會恁曉个，𠊎問你哈。朋友，你等下換下電話，先電話無電啊。啊，阿哥落來未啊？你落來未啊？ 啊，未啦，未食飯。 阿哥啊！阿哥，你陣間落來啦，你記得攞個電掣落來畀阿媽哈。你攞個電掣畀阿媽啊。啊？愛講人家害子害子哇，問你個害嗎？菜過片呢？啊？佢講佢做普通，昨晡日，毋係啊，昨晡日佢敢講，佢講拍拍冷冷間，佢講拍拍冷冷先做到普通間，佢講拍拍冷冷先做到普通間。啊，𠊎乜講啊，你拍拍冷冷，你做普通，你工人來做个蘿蔔分蘿蔔掉。朝晨佢聽人來講啊，乜就係，毋叫人講，都無聽事實，無人講麼，你聽人來講麼，係啊。聽人講啊，講靠蘿蔔个工人嘛，工人个蘿蔔哇。𠊎催過你啊，你看到𠊎這，聽你這，你會現死啊。其實愛尋無自家這班人來相吵啊，𠊎敢知，𠊎知个人啊，了。佢現時尋無自家這班人來相吵啊，佮你有啥講啊？佢現時忒啊。𠊎想愛麼好，愛，啊？今日其實立等來尋罵自家，你也立毋知多久啊。尋電子个這番婆人啊，忒閒過頭啊！你這忒閒過頭啊！你無人好惹了了，𠊎佮你有啥講啦？Tapi你喊𠊎盡量聽佢，𠊎毋會哦，朋友家。啊，這佢該本日這，佢擺个面出來，你看佢該本日這啊。你看這面這哦，這麼个面，𠊎問你朋友家，老人家講這死忒吂落棺材个，你看落係啊，像啊。就像人家乜有死忒了，死忒兩三日了啊了。佢死忒了啊，佢吂落棺材个，人个面佢該本日擺啊，你種想。擺擺擺下佢哪出得去啊？啊，佢話佢恁靚，你看佢面，你多儕多人看哦，啊？你多儕多人望佢面去，佢該本日有擺過佢阿公呢，啊？你係啥？你朋友家你阿女王啊？香港个普通馬，香港个鬼馬，鬼馬旺角啊，做普通深水埗，毋係𠊎講佢哦，該毋係哦，該Tampalak講佢哦。該Tampalak講佢香港深水埗做普通，啊，你今下佢認識个契哥你了，該本日上架了未啊？啊，毋對，在你隻電子股啊，每日喺度落載，你看都毋定哦，佢先上架了，盡笑𠊎兜儕了啊，佢先講盡笑了啊。你係會落載大幫啊，這人。你啊，你係該本日上架了未哇？啊，你都緊張了。哇，你看你緊張个面，你了，佢咪要佢上个姑爺了吧了？佢都今年咧都發出來哦啊，毋係發出來，佢洗涼啊，了佢毋知啊，佢係無著衫褲啊，朋友家，佢無著衫褲間，啊，佢都跟人都講叫，贏到，贏到，佢都langsung金了嘛。事實今年出樣个呢嘛，你看啊，啊，朋友家。你都今年係先大隻啊，是非真假講，今年會大隻啊，毋係用長長透透啊。你係阿女王个奶奶，你看今年老闆生到咧，啊，人出用撇落去啊，今年係今年嘛，係啊。今年最會大隻啊，咪使講啊，今年啊，陳雲輝講，今年最老个腳趾公恁大啊。或者係啊，該啥物啊，陳雲輝看過今年啊。朋友家陳雲輝看過今年啊，陳雲輝該本日來嘛，這佢講今年最了，老个腳趾公恁大啊。啊，今年最腳趾公恁大。啊，是非真講𠊎講今年咧，盡大隻盡長，特別𠊎看到該無心配啊，是非真講會對到啊。對啊，是非真講𠊎講呢，佢洗涼間佢出个哦，今年甲个哦，八佢扛分是非真看間。過來呢，佢講是非真你愛𠊎無？佢講啊，是非真講𠊎愛你哇。事實是非真跟人喊佢老佢打愛情呢，愛贏个哦，八甲一年來發佢啊。𠊎甲你講啦，所以佢那個是非真愛佢啦，佢因為佢分佢看呢，今年个个事物啊，今年个个哦，八啊，佢分是非真看了間，佢都那個是非真看呢，个哦，八甲今年啊都愛佢了啊，你看你眼年甲𠊎哦，八啊都你愛𠊎了啊。啊，你無好在話，意思𠊎分你看呢，你就愛𠊎了樣啊。過來是非真講好吧，𠊎愛你，你愛𠊎吧，叫你愛𠊎，你喊𠊎做麼，𠊎做麼，是非真𠊎愛看你哦，八甲面，佢就脫个衫褲，脫就洗涼分是非真看。佢啊，咧，个腳徛高高樣徛等樣啊咧，个腳先樣啊咧，樣徛等啊呀，朋友講，个腳先樣徛等啊，佢就盡扛个哦，八分是非真看，是非真學𠊎聽啊。這佢徛个腳徛開个分是非真看个哦，八啊。佢扛个手，盡扛个哦，八哦，過來拿个沙本个出个哦，八哦，出个毛哦，盡洗哦，洗个哦，八哦，拿个沙本个出个奶了啊。出陣是非真看，是非真甲𠊎講啊。𠊎問是非真，佢分你看幾輪个哦，八甲奶，是非真講兩輪。啊，佢分个奶个哦，八分是非真看兩輪啊。啊，你會曉得嘛？你講𠊎兜儕，𠊎兜儕，你問該兜眾人啊，𠊎啊，都𠊎兜儕，都有像你樣無啊，洗涼啊，來分奶分事物分人看啊。啊，跟人啊，都biasa打肥料卡分𠊎，𠊎還毋敢聽啊。佢往擺粒啊，咧，𠊎吂甲你儕講一條故事，這番婆人有幾多曉，你就會知了啊。事實佢粒咧，其實會考內在啊，咧，還無你儕毋知曉作个心無，𠊎係作到佢嘛。因為佢粒咧，佢毋會擺面間，佢分人兜儕咧，分這內在咧，有一隻叫麼？哈，番人會兩般講，意思愛看个面个該樣啊咧，愛兩般人愛看个面啊。或者咧，你就愛打，麼哦，嗰啲叫麼哦？打呢個麼肥料卡哈？啊，你番人會講打飛機哈？啊，其實叫人嘛，叫你愛看𠊎哈，打飛機佢講啊，盡恨講你機會啊。你啊，這電子嘛，這其實不再講啊，這講到頂毋核个人啊。啊，啥人家一下問佢吼，愛看个面啊，叫打飛機，打飛機佢講啊。佢喊人打飛機分佢啊，意思愛分人看面，佢看到人小聲哦哈，啊，佢分个機會分人看嘛，啊，佢就會去考人嘛。啊，你兜儕曉觀察佢無啊？𠊎問你兜儕，𠊎係講話無講騙人呢。𠊎看个粒，這往擺𠊎有看个粒，或者佢上面个粒，佢講个話咧，𠊎有擺落心嘛。你看𠊎今日留意這番婆人講个話會生氣啊。佢毋會擺个面啊。番人會講麼意思，愛分你兜儕一隻老人家講，恁想愛看佢啊，咧愛看个面兩般个面樣形啊咧。係講你佢看到你面樣，像今下比喻咧，朋友講𠊎講一隻意思啊咧。𠊎毋會講了，恁毋係恁毋中啊咧，𠊎講一隻意思。比方今下咧，佢會看到你面咧，你就去打飛機咧，佢都會分你看生得，因為佢看到你靚个，就佢知了啊。你知啊，像今下講麼儕講簡單啊，像該陳雲輝樣哈，該biasa禮拜面，像佢陳雲輝會打電分佢啊，打video call啊，佢毋會分陳雲輝看啊，都係看一隻頭那，或者一隻手隻腳，佢毋會分佢半隻面看笑啊，因為佢知道陳雲輝个樣係兩般个樣啊。你知啊，𠊎知，你人家𠊎知个意思啊。比如像今下是非精啊啦，是非精該biasa，商人个粒該無擺面，像該價格樣形粒該無擺面，像比如你會價格打video call啊啦，佢一定分你看面个，佢就想愛分你看你面。啊，佢看你小聲啊，佢就不能不烏白你看啊。佢就愛考你哦，你啊，你啊，反正人家𠊎接到个人啊，樣人啊。𠊎講你都啥講啦，𠊎接到个人係樣人啊。像邊啊講，自家講一隻笑話，像今下羅海平跟你都啥識个，識个樣間，像平時佢會打分電話分羅海平啊，佢都係擺手擺腳擺面，一擺一煞樣，佢毋會分你看笑，因為佢知道你面係兩般个面啊。你知啊，除非佢真係愛到你个人啊，佢都會分你看个面本隻。你知啊，你愛看到你个人呢，𠊎識穿个心啊，𠊎識穿你个人个人看啊，你啊，你个人呢，完全係啊，真正係大曉嫲。你个人真正大識啊，你大曉嫲，麼儕來到佢面前呢，佢都脫你褲个啊，你个人啊，會脫人个衫褲啊，你真正講个。講出啊，你看佢罵个話話都係啊，了一下開嘴就講人家知海知海啊。既然你毋會講𠊎甲蘇珊地天啊，𠊎有甲佢有關係啦吼。你看該花姐啊，啊，該羅花花都無搣佢了啊，佢會一下開嘴罵該羅花花个知海海个無比好啊。啊，你都去想，你有啥去想啊？朋友講，如果佢知海毋會海啊，佢當然會講人个知海海个無比好啊。啊，𠊎知說个知海海又無比好恁海啊，咧佢曾經咧佢試有海啊咧，拿吊架吊菜來溜个烏白啊，咧還溜毋掂啊，所以佢先係會講人个知海海又無比好啊。啊，你人啊，你前提是啊，你有啥會教導佢會家己打錢啊，你嘴會被吊斷忒啊。𠊎恁樣講啦。那你這大識嫲來个，你這，你到啥毋好教佢做老婆啊？你啊，你有啥記得，你隻安到阿尼往香港，彼个朋友講，你个真正个人个面啊，無花無假無毅力个啊，因為佢有日啊，咧佢舊年啊，毋知舊年係前年啊，咧佢都上个姑爺个粒啊。佢上姑爺个粒咧，佢毋知个鏡頭影到佢啊。今下啊，人家講呀，講个李宗盛講人家毅力佢話，啊，李宗盛都真正个意思个面啊，个真正个人，真正个面，無人家搣佢啊。𠊎甲你講，你走千千望啊，都一隻豬嫲樣啊。啊，佢會像个豬嫲，你知啊？佢會像豬嫲，你看下，像豬嫲啊。佢還講到佢真靚嘛，你看个豬嫲，像你到啥會摎佢吊子，你先硬夾夾个豬嫲吊子，你啊，个豬嫲吊子先用聲啊發出。啊，你敢嫌人？啊，你別人想愛講𠊎咪，你啊，你𠊎甲你講啊，恁呢話，你摎𠊎廟下龍徛腳𠊎都毋愛啊，你摎𠊎甲蘇珊地天兩儕徛腳𠊎毋愛啊，你這一滴都無好處个人啊！𠊎甲你講啦，你會吹過个，𠊎看你面啊！𠊎會吹過你啊，𠊎看你面啊！𠊎到啥甲你相吵算有咯，你算有身份了啊！𠊎甲你講，你這當𠊎廟下龍啊，腳板底毋得个人啊！𠊎敢敢甲你講啊，因為𠊎香港咧還有生个地位啊，你麼个嘴毛都無啊，你使一隻一張身份證甲一隻老老个烏白啊！𠊎甲你講啦，你聽等啊，蘇珊地天个倈啊，讀大學了啊，對啊，人家好命啊，出身了啊，你莫講人講壞壞啦。對啊，如果你講你个身份啊，了，甲蘇珊地天个身份啊，了，𠊎這兩班𠊎都敢甲蘇珊地天个身份啊。你聽等，佢有兩隻倈出身了啊，你咪幾百毛都無个人啊，你才一隻老老烏白啊，還公園个兜客啊。你聽識啦，你還公園个兜个蘿蔔啊，你一個个蘿蔔啊，你吊子啊，了千三五百千啊。你像你這鐳你無分人啊。對啊，真知嘛？自家分人吊鐳啊，這吊到冤冤枉枉个鐳無分人啊，自家留來食啊。對啊，聽得啦，到普通个鐳啦，自家留來食啊，無分人啊。點知嘛？你無理香港做普通个印尼都啊，賣人个心啊，改人个心啊，無用啊！你聽啊，你看你那在日本寄來寄到那四下分家家買有間廟个的啊，點知嘛？你啊，三五百千無分人啊！你啊，三五百千無分人啊，點知嘛？啊，𠊎來大陸，𠊎細倈都打愛情咯，佮有鐳人个妹子打愛情啊！你這，你摎𠊎強啊腳，𠊎都還毋愛啊！你啊，你買幾百毛都無个人還來講壞人啊！你剛下暗日出去做普通話啊！你三四點就出去做普通話，去公園个度看有阿伯阿伯个吊雞毛啊！佢講這無線恁靚嘛，靚个人先做到普通啊！像你樣个無線，咱以前買个公園个蘿蔔啊，佮你講。啊，你買今年少，出來年都無人愛啊！佢，你看佢手腳都翹翹啊！呀，佢biasa揚个腳，个腳著絲襪啊，佮你啥講，个腳不路啊！呀，佢biasa擺个大髀啊，个阿公个擺个大髀，个毋知買啥个大髀啊！啊，你係講你恁靚咧，你都擺你面咯，半隻面擺出來，一隻無線擺出來啊！該時候幾好靚，擺頭又毋擺面，擺腳又毋擺面，哈，擺手又毋擺面，berarti你都看毋得个人啊，還係嫌人？啊，人家靚都擺手出來嘛，做麼會擺頭擺腳，該又擺頭那肚，該又擺無線，該又擺面，該又擺手，該又擺這隻，擺該下，做麼你毋會半隻了，揚手出來，像該蘇珊地毯，biasa蘇珊地毯咧，半隻面擺手出來咧，照等个無線啊，啊？好得好夠了啦，𠊎佮你相吵，𠊎都盡好啊。因為𠊎好命个日子啊，𠊎無佮你電子馬相吵啊。你啊，𠊎廟下龍好命啊哇，該啥，𠊎來到讀大學了啊，蘇珊地毯啊，來到讀理大學咯，佢來尋工作咯。佢都怕，佢愛做毋愛做，佢都有好食个人啊。Tapi你毋愛做，你無好食啊，你後背無分人釣，你無好食啊，你了。你講𠊎有啥買？𠊎騙你了，𠊎老人家講𠊎一隻雞門啊。對啊，𠊎，你印尼講麼个？無聊哈，啊，無聊，𠊎佮你相吵啊。𠊎騙你，𠊎佮你講啊，電子馬，你無好做，你無做無好食啊，你後背無分人釣無好食，做咩啊？食了飯來未啊？啊，你看𠊎來這佮有鐳人啊，毋會打愛情咯，𠊎共下歇咯。係啊，自家愛好知自重了，毋好講人了，係啊，自家知醜了啊。你佮𠊎比，你正毋得到人啊，蘇珊，啊，該啥你講麼个啊？哎，安妮王，你佮𠊎廟下龍，你正真裝啊，無騙你，你看，人家講頂天頂地頂毋到啊。你香港你歇劏房，你旺角深水埗歇劏房，係啊，夜晡頭又做普通，你又買好做分人，又買好過人，愛嫌人。你講蘇珊地毯，不再講你都毋甘願个。呀，你毋甘願無機，搞到蘇珊地毯啊，你想愛靠無機間？你願到無機間？啊，你愛問無機愛你無哈？都毋使要破壞个蘇珊地毯，對啊。啊，你打電分無機，你無機，𠊎愛你，你揀𠊎係揀蘇珊地毯，看佢揀你揀你，哎呀，你都無鐳啊！你無鐳啊，揀無機揀你做麼个？𠊎都揀蘇珊地毯啊！你知啊？𠊎都揀蘇珊地毯，𠊎係無機啊！𠊎都揀个蘇珊地毯，𠊎揀你做麼个？𠊎揀你無愛你做麼个？係啊，你買嘴無啊？蘇珊地毯啊，有兩隻倈啊！你買幾百毛都無啊，又無子無女，係啊，夜晡頭就出來做普通，係啊，該公園哦，兜蘿蔔，係啊，做一隻乜一隻，兩隻兩隻，係啊。你還來講人，𠊎兜啥子毋同意哦，你佮𠊎佮你講啊。呀，𠊎兜啥爭你恁遠，你爭𠊎恁遠哦。𠊎都有隻家庭个人啊吼，家庭好好吼，齊齊整整，有老公有倈，呀，𠊎倈子啊，17歲都打愛情了啊。你望恁呢有麼个？你望恁呢有麼个？有隻老老烏白啊！𠊎服你敢佮𠊎相吵啊！𠊎真正𠊎看到你啊，好好笑啊！嘿，朋友講𠊎看到佢還好笑啊！哈，你都無子無女个人啊，𠊎佮你相吵有面咯！你這下算有面了啊！𠊎佮你相吵啊！你都無子無女个人啊！啊，你看你隻面𠊎阿公啊，啊，像佢阿公小朋友講，你隻面𠊎今下立等𠊎阿公間下嚟間，啊，你看你腳甲係𠊎無？啊，係你係𠊎腳甲無？毋係間？啊，𠊎可以係啊，係到咩哦？𠊎可以係電話檢哦，像比如今下王愛你檢到了腳甲去擺去佢阿公个，佢乜講佢啊，係啊。啊，這講个意思啊，你知啊，像佢無心了擺到靚靚，該毋係佢無心。你知啊，朋友家佢騙人啊，佢無心了大籠桶哦，摎該狗嫲雞樣啊。該位先，啊，𠊎來講咯。整嘢俾細佬食啦。 做咩啊？ 喺樓上啊。哎呀，你着住咁嘅衫啊，大佬。 呢個就係。 唔係，而家你翻嚟先拎啊嘛，唔係凍啊，係咪喺上邊啲汽水啊？唔係咯。而家有冇汽水啊？一支啊？攞埋佢啊！一陣間咪行出去買過咯。 咩啊？咩事啊？等下來，這朋友，𠊎來轉咯，𠊎搣飯，𠊎搣。咩事啊？哦，來啦，來啦。你看𠊎細倈落放地哦，𠊎轉啊，對，喊𠊎斟水分佢个朋友家。所以𠊎廟下龍跈你，𠊎毋會愛多浪費五六啊，𠊎跈你。你看𠊎來，𠊎細倈轉啊，對，喊𠊎斟水分佢，你看，係啊，𠊎做阿姆先養啊，你這朋友家免簡單哦。係啊，也水斟等啊，你看𠊎來轉啊，對，落該放地哦啊，斟水哦，你聽到無？ 喂，兩溝啊，喂。啊？你試著𠊎會跈你無？𠊎屋下家庭啊，這齊齊整整，你都買幾擺無都無人啊，𠊎跈你。變雞嫲，跈你相吵，佮你樣樣个啊，你也三五十个啊。幾十年時間，𠊎相吵，佮你相吵。等來點啊，分下𠊎來食飯先。唔啊，入去啊。無，無入。加起來到先走，朋友講𠊎食毋下，𠊎今日無去。啦啦啦啦，王愛你，你莫好佮𠊎比。你莫佮𠊎比𠊎个人，你無鐳無細人，莫佮𠊎比。你看𠊎來轉到位像皇帝啊，嘿。那。毋係，小朋友講𠊎係愛金乜無去？哈？那先啊，自家講笑啊，甲王愛你敢前還拜个阿公个拜手拜腳拜了。𠊎今下𠊎問你啊，朋友講，你隻阿公敢係𠊎个，你隻阿公敢𠊎廟下龍个，下裡敢？下裡敢無騙你敢，𠊎今下立等敢。啊，像今𠊎問你，你腳甲係𠊎無？敢毋係？像你王愛你biasa个阿公个拜腳甲拜手甲，係啊，朋友講拜个武神呢，拜一節一節了，敢係你个武神咩？啊，你啊，還該到電腦个劍个啊，𠊎毋曉電腦劍啊，你係𠊎腳咩？敢毋係？係無啦，所以咩想係無騙人，係講你恁靚啊，你半隻武神擺出來，啊，𠊎都話你強，你啊半隻武神擺出來啊，𠊎都話你強啊。毋好像啊，拜手拜腳，拜這拜該拜人了哈，拜人啊，你看佢拜人死人了啊，你毋係普通嘛係咪？哈？你又毋知小禮啊？啊，像你樣式家己養啊，你看啊，啊，你係家己養个吧？你看，啊，係咪啊？係咪發狂个人啊？係啊，盡多發狂發狂个人，𠊎佮你講。你啊，該恁呢講个面，毋得像你毋好，tapi毋好親像人个面，該有分人罵。啊？佢話佢恁靚哦，會枵死可能个面啊。你真實个面都係這隻面啊，這肥肥膩膩个隻啊。呀。會嫌人哦，嫌人毋知麼人多。佢情願佮𠊎兜儕相吵，𠊎佮你講啦，啊，像這隻樣啦，這隻啦，相吵吵吵吵吵，分人家嫌哦，佢講佢普通話，香港老闆老闆，佢有時時到轉來佮佢做朋友，到尾咧，佢無朋友啊。你知佢嫌佢又嫌到死恁臭，佢又嫌佢嫌到死恁臭，佢到啊轉佢兩儕又好好啊。啊，佢想愛聽哦，Tampalak不在咧，佢想愛解決再看啊。啊，tapi你恁呢講愛看Tampalak，再毋會難啊。了，佢都分𠊎看，分𠊎罵佢啊。𠊎佮你講，係因為佢不在啊，了𠊎罵佢話，過來盡多人聽人來不啊。啊，這个係無selamat个人哦，你了。係因為佢不在𠊎看啊，𠊎立會罵佢，過來該人聽人來不啊。啊，像你樣啊啦，像你電子罵罵佢啊，罵佢哦，毋知罵，罵恁多罵罵手間，啊，今日佢倒轉你佮佢好好啊。你毋係佮恁呢講罵佢騙佮阿姨个鐳哈。啊，講佢麼騙出了，啊，彌補了，又毋知麼了，啊，今日佢倒轉又佮佢好好啊。你係毋夠錢个人嘛，所以自家佮佢相吵咧，朋友會好个。你咧，你YouTube咧，你撿無來，你毋係YouTube撿啊，朋友，你𠊎下裡裡度撿，撿來聽，你恁呢講罵佮Tampalak个啊。所以𠊎就講咧，人咧係豬狗啊，你了，佢兩儕吵吵吵吵，佢倒轉佢佮佢好好啊。該係豬狗無啊，問你。同埋咧，這條片啊，𠊎分你看咧，𠊎看清楚無？哈？佢該條片啊，𠊎會笑死啊！佢講啊，你往做普通啊。佢講佢做普通啊，佢講佢去阿婆用啊，那邊啊。係這條啊？哦，係是係。係這條，係這條，tapi，愛尋个本單个條較好看。愛看清楚無咧？該Tampalak講佢香港做普通个啊。事實係愛尋尋毋會難，朋友家。等𠊎尋到來啦，𠊎開分你聽啦。今下自家毋會尋个啦。對啊。哈，該相呀，該這笨蛋，該這張相這笨蛋係該本人啊，你了，佢因為佢相个姑爺來啊。佢講嘛，佢講該這張相係人家effect佢啊。啊，你該本人个相啊，你了。你看該面，啊，壞心肝啊，盡毒啊，這番婆人啊，啊，心肝恁毒啊，毋甘願人啊，妒忌啊，你了，麼个都切切皮皮个無心啊。這番婆人啊，又曉會搶人个老公啊，看該面看出啊。佢會㧯人个老公啊，你了會咬人个老公啊。像你兜儕了，會有老公樣，佮佢做朋友，毋好分佢去若屋，毋好分佢認識若老公。這朋友家了𠊎佮你講个，了自家愛有一隻準備啊，這人係會咬人个老公啊，你了毋好搞哦。這朋友家，佢可能若老公有鐳啊、靚啊、後生啊、本事啊，佢就會去咬搭啊，你莫搞啥啦，這東西看出个人看啊。像比如若老公有鐳樣啊，這有鐳啊，這你毋好佮佢做朋友啊，毋好分佢認識若老公啊。佢會㧯若老公啊，這會㧯人个老公个人看出啊，該面看出噶。這朋友家你兜愛小心啊，這朋友這。比如若老公有鐳樣講啊，這有鐳啊，這你無認識，這認識佢樣，這無分佢知道該若老公啊。這佢會㧯若老公啊，佢會㧯人个老公啊，這番婆人啊，看該面都看出來，係翹佢玉妹。這人貪錢啊。這拈人个鐳啊，拈人个鐳啊，你這貪錢个人啊。啊，所以你有鐳這，佢就會去哦啊。這特別若嘴會硬哦，若嘴毋曉硬，佢乜毋愛。佢拈吊子个人啊，這番婆人拈吊子个你了，拈吊子拈挷缽个，𠊎佮你老實講，佢拈吊子拈挷缽拈鐳。這像你有儕會佮佢做朋友咧，朋友啊，你有儕會佮佢做到朋友咧，你若老公毋好分佢知道啊，佢會㧯人个老公啊，會搶人老公啊。像今啊，佢當尾會，佢會㧯該蘇珊地天恁熱咧，佢因為佢拈到無佢啊。佢想愛搣該蘇珊地天佮無佢分手啊，啊，佢就來去啊。你了，你看出這番婆人啊，佢講蘇珊地天，慢慢慢慢慢，佢當尾會樣形講人啊，或者佢毋甘願，像佢講𠊎樣咧，佢實毋甘願𠊎哇。這佢破壞𠊎啊，破壞𠊎名譽就對啦。該意思了，恁多人尊重𠊎啊。這恁多人無人講𠊎壞咧，佢會企出來講𠊎壞啦。或者咧，佢愛代替𠊎身份啊。啊，你愛代替𠊎身份，你自家單儕做好來嘛。你這，你愛做好來啊，毋好做到一隻人恁分人惱啊，得人惱啊。買嘴你愛打理，像該花姐啊，𠊎問你啊，啊，花姐啊，啊，花姐有搣你哦？啊，花姐有搣你哦？啊，該花姐啊，會有搣過你？你那邊來嘛，該幾百歲个，該無比好啊，你會知？你會知花姐幾百歲，佢也分你看，佢佮你講，啊，又毋識你，又無佮你講，你會知？啊，會知你講壞佢咯？啊，你愛出名咯？啊，分人家話你恁會恁強哦？你恁樣講人呢，你還分人惱你啊？𠊎老實佮你講啊，盡多人因為你講花姐，就人家惱你啊。到尾恁多人走出來罵你啦，該係因為你啊，你壞心肝啊。呀，你幾百歲多，拈打理你生事，毋係你生事，你拈打理啊。𠊎佮阿玉妹啊，佮阿青啊，佮丹巴拉，相吵關你麼事啊？啊，普通頭，鬼馬頭，幾百歲，你打理𠊎三儕生事到尾啦？啊，有洗到你咩？有搭到你名咩？啊，係你先害無？係你幾百先害先無？啊，係你先走出來罵人咯？係你幾百先害先咯？啊，你毋會走出來相丹巴拉咧罵罵罵罵罵罵罵，你烏白死罵罵。啊，毋會無子女个人講話還平平講，你都無子女个人啊，香港啊，你孤零零啊，呀，你孤零零啊，你孤零零啊，你無子無女無老公个人啊，係講你會有老公啊，你老公都60歲中風啊。了，你佮你老公啊，了老政府識个人啊，你莫講人啊。了，連你歇个劏房還政府佮你還鐳啊？你三歲半歇劏房還政府佮你還鐳啊？了，你毋好擺姿勢啦，了，麼儕毋知你，麼儕毋識你，養狗、養貓，幾多萬看醫生，啊，你講人烏白啊，你講人幾百啊，你淨講个啊，了，淨講淨講啊，講到敢無个啊，你幾百再淨講个花舌妹啊，啊，你會分雷公劈你咯。淨講花舌妹，日日食飽都講花舌妹，啊，分你隻200，分該隻300，愛買人个，該人情个做朋友，啊，你會笑你無？啊，你先來拿鐳買人啊，了，分你隻200，分該隻300，又喊人家立人來，分紅包啊，你往細人來，啊，了，你先做你啥个話了？也本來人又愛講，又愛使，又毋係刀下个幾百千隻。啊，𠊎分掃泥王啊，四條啊，差毋多啊，四條吂夠啊。了𠊎50歲，佢係个掃泥王，係个是非精喊𠊎搣佢啊，𠊎本來𠊎都毋會搣掃泥王个啊，係是非精喊𠊎搣佢啊。同你講啦，是非精喊𠊎拿短褲立佢啊，𠊎都笑盡後悔啊，今晡日啊。了啊，過來掃泥王咧，就佮𠊎相吵，𠊎佮佢相吵，因為佢講𠊎講壞𠊎，叫𠊎做手分佢鐳真手拿，佢再个摸摸隻，該不如佢相嫁个咧，佢咪講佢無啊，𠊎無仰做啊，佢講到去佢講啊，佢都還佮𠊎道歉啊，掃泥王還佮𠊎道歉啊。你乜知𠊎廟下龍麼人哦？啊，過來个佢佮𠊎相吵咧，交鐳佢基本壞人數啊。𠊎無喊佢還鐳哦。佢單儕還哦，壞人數佢个肯定分佢，佢都將个，因為壞人數佢个肯定分掃泥王，掃泥王都愛面皮，佢那都个肯定佢來分佢啦，無佢還，無佢分壞人數，佢也笑無意思。你知啊，啊，佢兩儕寄來寄去𠊎都毋知，了𠊎毋知，了，因為掃泥王還鐳了，毋係還𠊎，佢還到壞人數。了，了𠊎都毋知。了，所以了，你還愛干涉你啊，還愛干涉你，還愛提拿來講啊，你佮丹巴拉講啊，你啊，你幾多年打理你的生死？啊，該本日丹巴拉佮佢相吵還念出來啊。啊，佢講掃泥王啊，了，啊，周哥啊，該幾條啊，掃泥王還𠊎了，無還𠊎還哦，周哥佢講啊，該丹巴拉佮佢相吵嘛出來啊，𠊎先係第二年打理你的生死啊。啊，你恁樣係毋係是非精啊，是非嘛？你毋會打理人个生死咧，你毋會分人講啊。你雖然打理人个生死啊，你最是非精啊。你最是非精，最人打理人个生死啊。你賣衫你都講到啊。啊，花姐啊，林大義啊，啊，𠊎往擺識佢啊，花姐，𠊎識佢林大義，往擺𠊎佮佢相吵kan。啊，到尾你會講佢啊，𠊎問你啊，你講佢到尾，佢幾時講你啊？該目的啊，會佢講你啊？𠊎佮玉妹、佮丹巴拉、佮阿青相吵啊，有答哦你王愛你名無？有無啊？你兜儕可以問𠊎，問你啊！𠊎幾時答你王愛你名啊？到尾你上丹巴拉咧罵𠊎啊，你罵𠊎到尾，你罵花姐到尾啊？啊，係毋係你幾擺害啊？你無人好罵，你做𠊎兜儕來罵啊？喊人去尋你啊，那麼又毋敢寄出來。啊，係講你喊𠊎尋你，𠊎係蘇珊地毯，啊，阿花姐，同埋該咩啊，啊，該啥咩啊，啊，你講咩啊，人去尋你，𠊎幾儕人尋來打你去報警，看你著𠊎著啊？啊，係你打理人个生死，𠊎打理你个生死啊？啊，幾隻人來尋你打你啊，去報警啊，看你生啊，𠊎生啊？你該本日講𠊎拿𠊎來嚇亂啊咧，你，𠊎一樣啊，叫搣你衰哦啊！了，𠊎一樣啊，叫吵死你哦！你聽緊啊，王愛你，𠊎一樣啊，了，𠊎叫吵死你了啊！了，你恁強講，會講𠊎拿𠊎來嚇亂，你知啊，你係麼地方啊？香港啊！你知啊？你都係香港啊，毋係分你亂講个啊，講話愛講麼講麼啊，你啊！你想你愛講啊麼講啊麼，𠊎兜儕講你做普通啦，該本等你自家吵啊！你吵不也講啊，無心八八零零先做到普通，係你講个無？係你單儕講个會無？啊，你講無心啊，你八八零零先做到普通，係你講个會無？啊，𠊎毋係講你做工人啊，蘿蔔做普通毋會使啦，像你恁樣个歲數，你想啊去哪位做普通？啊，你50歲，你哪位去做普通？你係工人啊，兜蘿蔔啊呢？啊，今下分人講到啦，佢倒轉來講𠊎兜儕啊？啊，你係做普通啊，你無子無老公，你毋係做普通，你食麼个啦？𠊎問你啊，啊，你敢分蘿蔔包，今下佢係分蘿蔔包，你這个蘿蔔中風啊，佢佮个蘿蔔兩儕老中門啊，還OK啊？佢老到五九十个買个蘿蔔啊？啊，無講人啊，你啊，你講𠊎，𠊎算有咯，𠊎佮你相吵啊。對啊，你个身份了，𠊎佮你講，恁呢話，你个身份了，你慢慢你个錢資啊，你啊，你个幾百錢啊，係你幾百恁上價恁低價咧，你毋會分你是非精看咯。呀，你个係錢資哦，你係毋會罵人錢資哦。你个老妹老公你還分佢屌个人啊，你个毋係錢資係麼个問題？啊，你係錢資哦，見在你又分人屌个啊。呀，人是分是非精屌，該是非精又毋係愛你啊。該是非精該人喊佢渣渣摎你打愛情啊。呀，聽實話啊，定知嘛？該是非精渣渣摎你打愛情啊，你愛改你烏白來發啊，你愛感謝𠊎啊。呀，是非精毋係愛你，定知嘛喂，你到你幾百恁上價，啊，講人錢資，係講你幾百上價，到尾你分是非精看到佢會漚忒你啦。啊，佢到尾會漚忒你啊，是非精到尾漚忒你啊。啊，你幾百毋係抹過分佢看下，你毋係徛烏白分佢看下，佢到尾漚忒你啊，問你啊。毋知你係無人愛人了，你啊，毋好講人了啊，你啊，你係無人愛了，係啊，是非真看你毋愛你啊，啊，你還來講人？啊，你毋知小禮咩？該你幾百分是非真看你，是非真都毋愛你啊，你還講人？啊，你立𠊎兜儕想到無？啊，你立𠊎想立時辰地天个想到無？毋知你毋甘願人啊？你啊，哦，係哦，𠊎老實講啊，𠊎身份佮你身份啊，爭天恁遠哦，爭18000里啊！對啊，𠊎廟下龍有兩隻倈，有一隻家庭，有屋香港，你都麼个都無啊，你住旺角个劏房啊，你深水埗歇劏房个人啊，你連政府樓都無歇个人啊！對啊，你政府還無好分你，無分你，你無資格申請政府樓啊！對啊，這𠊎佮你講啊，啊，你政府樓還無歇个人啊！啊，你毋同𠊎兜儕像𠊎廟下龍有屋，對啊，𠊎廟下龍有屋，有兩隻倈，時辰地天，係啊，雖然佢歇政府樓，佢有一份工，有兩隻倈，你佮𠊎兜儕徛腳、洗腳底都毋會啊！恁樣嫌𠊎？嘿，袂受理耶！袂死啊，可能你命。朋友講𠊎裝飯食落去。啊？𠊎佮你講啊，佢永遠佮𠊎相吵个啊。你電子嘛，你佢永遠佮𠊎相吵个啊。佢盡久都認識佮𠊎相吵啊，佮你講啊。Tapi𠊎聽佢个朋友講，𠊎係熟識，𠊎係啊，佢恁有面了，你知啊。畢竟𠊎會佮佢相吵，佢盡有面勢了，你知啊。你仰會大大級子个，你叫烏白係真真，你真叫烏白，你常常佮人家出地步啊。你認你講無？啊，你人家講抹地步啊，叫烏白係人家抹地步啊，你知啊。叫烏白啊，你老人家个抹地步啊，你聽識抹地步啊，朋友？人家出腳个步啊，叫烏白係等於係个形容啊。你錢子个，个幾百錢啊，無人愛掉啊。今你到个幾百个是非真愛你了。你還記得佢上是，啊，大家咧講佢贏啊，是非真佢贏，你講啊？啊，𠊎毋知是非真會揀𠊎嘛，佢會愛到𠊎嘛？啊，你問是非真𠊎會講無？啊，你有可能你問是非真佢會愛到𠊎嘛？佢會揀𠊎嘛？佢講啊，啊？該是非真揀人喊佢贏佢烏白來搏啊？啊？喊兩下毋係講出你兩三隻人个名啊，講出啊，驚你去滅佢啊！你啊，你兩三隻人个名啊，講出啊，驚你滅佢啊！這你兩三隻人喊是非真揀你烏白來看啊！朋友講你無上下立啊，𠊎罵人家你分佢立斷褲啊！毋會啊，佢永遠時間愛相吵，朋友食飯落去，食飯朋友講，啊好食啊好。啊，該你食壽司啊，你啊食你該樣个不重个壽司啊？啊，你都食壽司啊？該淡白啦講佢食四羅飯你了。朋友講無上了，朋友講對你出了，無啊了。你問𠊎罵人啊？做食飯啊，做時辰地攤食飯，時辰地攤。梗唔會啦，搭三個叫拎入去嘅。 哈？朋友家食飯咯，可以。你有啥食飽飯嗎？𠊎罵人罵到，你細倈，𠊎等你細倈，你知啊？𠊎細倈會像个皇帝啊，朋友家，轉啊，到了个飯就愛到面前啊。該下你𠊎老了，該下你𠊎老了，毋知𠊎細倈仰樣對𠊎無？該下恁自家老咧，該自家細婆毋知仰對自家無，都係佢也細个飯手帶哦。啊，像今日𠊎來咧，𠊎問佢幾多點鐘食飯咧，𠊎就煮啊。佢轉啊到該飯手佢面前擺等嘛。做人啊，無信用吼。嗨，你好。欸，你到香港啊，在你幾百歲咧，你無佮佢做朋友啊？𠊎毋係講送貨，你也可以佮佢做朋友。你阿姊喂，你阿姊講，𠊎毋曉講你啊吼，你安到麼名𠊎毋曉講。呀，你啊幾百歲了，是非嘴啊，人佮人相吵，今年你𠊎尋久了。你這佢往擺上个電視過了，尋罵哦，尋說𠊎講話這烏白開個無比好了啊。你人呢，𠊎佮你講，你有啥無朋友啊，這都無拿來講。你毋係好个人啊，你看見木山啊，你看見个樣看啊，這都毋係一隻好人啊。啊，嘴都講是非嘴，你看个嘴，這係是非嘴啊，你這。啊，目珠又得人鬧啊，這係僥啊，你這番婆人啊，每日會分人吊啊，你這。佢無吊之前落到个，這人呢係幾百歲啊。到今嘛人幾百歲了吧，這个幾百歲嘛。佢先樣樣罵人，佢樣樣罵人，佢當然會罵人家幾百歲又無比好呐。啊，會這个幾百歲又無比好了人啊。這人啊，第一，你都想佮佢做朋友，愛下地下地，反正毋講哈，佢會佮你个老公，比如今下你有鐳下，佢認識你下，啊，佢都佮你老公嘛，啊，佢會佮你老公啊，這貨啊，你無搞啥啦，朋友家。第二呢，你都想係無惹開，都無惹个，毋好佮佢做朋友，係會佮佢做朋友，都那block忒个，block忒个，毋好佮佢做朋友。這𠊎人都講分你聽，無啥啦。你个人做毋得朋友啊，壞心肝啊，心肝毒啊，人打你人生死，是非嘴，哈，鬼馬頭，普通頭，哈，烏白賣工人蘿蔔條，了，這幾擺賣分工人个蘿蔔條，了，啊，你做普通啊，你香港啊，做普通啊，了，啊，上佢三四點啦，佢就去兜客啊，還工人个度了，結群著短短。手指甲油紅紅啊，做普通啊，你普通罵啦。你啊，你往香港个普通罵，ini orangnya lonte，啊，ini orang lonte, lonte, lonte。Siapa mau吊紙啊，佢賣obat个人，啊，ini jual obat, jual obat, jual obat, jual obat。啊，賣50塊啊，兩萬講jual obat啊，ini jual obat啊咧。Ya, jual obat, siapa mau beli, jual obat, jual obat, Ani Wong, Ani Wong，香港，啊，做普通頭啊，普通罵，普通罵，普通罵。做普通罵个啊，賣啥愛吊紙啊，頭家。啊，日日來惹人啊。事實𠊎佮蘇珊弟聽啊，你喊都喊毋到𠊎樣个人啊，𠊎佮你講啊，你無喊啊，你係認命啊，你這朋友家，自家係愛講命啊，你毋係講每隻人像你恁樣啊，你這，每隻人像你幾百錢啊，連你係錢子啊，啊，你係毋係講人錢子，因為你呢，無人恁好命啊，你無像𠊎上蘇珊弟聽个命恁好啊，有家庭，有老公，有屋，哈，你都賣幾百毛毛个人啊，你係一隻老烏白，佮一張香港个身份證，哈，你麼个都無啊，無身家个人啊，你這。你个身家係一隻烏白哇，這老烏白啊，這50歲个老烏白啊，啊，你知無？小林人，電視罵，狂罵，啊，神經婆，啊，你知毋知會青山醫院出來無啊？你啊，人人都發你狂个人啊，你這啊，人面像像佮發狂个面啊，趙晨晨，你看啊啦，發狂啊！啊，orang gila啦，ini啊。喂，你兜儕愛hati-hati哦，ini orang gila啊。你啊，orang gila，你啊，賣lonte，你啊，jual obat。事實朋友，𠊎食飯都毋會講哦，毋會講哦，朋友講𠊎食飯哦，𠊎飯冷忒了。你啊，事實𠊎罵是𠊎先罵你，你若朋友講，𠊎就無下你咯，你啊。因為自家毋好佮你人相吵，無用。你啊，朋友講自家佮你人相吵，自家佮佢樣樣啊。佢當然會恁樣罵𠊎佮蘇珊弟聽，因為佢無𠊎兜儕命水恁好啊。佢無𠊎兜儕命水恁好，佢毋甘願啊。你知啊，今日當𠊎兜儕來香港交老公會恁好，你命水會恁好啊，老公恁惜你，啊，又有兩隻倈，倈子又恁乖，恁毋中啊，你其實樣毋甘願啊咧。佢都來破壞你哇，你麼个在佢講到啊？你知啊？啊，這都𠊎佮你講，這真實个話，這朋友自家也毋好講，愛加落去，減落去，毋好。這佢麼个又無个人啊，其實毋甘願自家有个人啊，你知啊？佢毋甘願你破壞你，講壞你，恁樣啊，這，啊，佢就盡，哦，盡開心哦啊。該係電子哦，你知啊？係佢真个人啊，這自家認命啊。你啊，朋友家自家愛認命啊，當然人家會恁好，自家會恁樣吼，該係命个關係哇，你知啊？這都自家个命關係，自家乜慢慢做好來。Tapi佢毋曉了，朋友家，佢毋曉了，佢無麼个，人家講無希望了啊，你知啊？因為𠊎當然講佢無希望咧，因為佢無子女啊。你啊，朋友家佢無子女，這王愛你係無子無女个人啊，香港啊，這，佢無子女个人啊，這，佢這，一世都係樣形了啊，佢毋會有變化了，毋會啊，像𠊎兜儕間還有變化，你知啊？因為自家還有子女哈，希望自家子女哈，你毋會傳到。對啊，其實無人好希望个哇，佢希望麼个咧？其實希望會靠倈仔，看靠有一隻好个倈仔無，曉照顧佢無。像佢該本日佢都乜吵吵，但是非真个樣咧，佢看到是非真做無到啊。佢看到是非真粒个無恁強啊，佢敢有看粒个人，佢毋係硬人。啊，佢都乜會langsung分个烏白分是非真看咧，佢都乜會扛个烏白分是非真來，佢都乜想人來講是非真个樣啊。其實會吵等來啊，佢拿是非真恁有鐳啊。啊，這𠊎都佮你講啦，𠊎看啦，𠊎看个靚，𠊎毋係看个電子你了。你係毋夠錢个人啊！啊，是非真愛你，佢認你大把，靚靚啦，八個你，兩個你啊！佢愛改你烏白來搏啊！電子嘛，狂嘛，神經婆，啊，毋夠錢。對啊，該是非真愛改你烏白來搏你啊！該人喊佢佮你渣渣打愛情啊！對啊，佢愛改你幾擺來搏啊！電子嘛，佮你講啊！你愛𠊎佮你講啊，你啊，毋好你當你恁靚哦，毋會貼人咯吼。像你恁樣，你無貼人，啊，你貼人都無講過有人愛你啊，你面面無好分人飼啊。也借都借過人嘛，佢拜頭拜腳，佢都毋係拜面咧，佢拜个無心拜个人了，啊，寫人間，啊，你打肥料分佢，佢分个分你看嘛。你最興个該幫拜是非真正樣嘛。你反正愛有佢，𠊎無麼曉講啊，對啊。意思愛想愛知，啊，兩班人愛知，啊，你乜打肥料卡咯，啊，其實樣寫人嘛。你分明𠊎講哦，朋友，事實𠊎講哦，盡好啊，𠊎跟你有啥毋有聽話啊。係你曉聽話，𠊎毋使恁辛苦講啊。該意思咧，𠊎毋會拜手，毋會拜面，𠊎拜一隻無心，𠊎拜一隻腳，𠊎拜一隻手。你有啥物心想，愛看𠊎面咯？哎呀，拜了樣，該面啊，拜了樣，哎，拜了樣，𠊎恁樣看咯，恁樣看，啊，你打肥料卡𠊎啊，啊，你打个咩咩色，該啲叫咩看面个哈？啊，𠊎你看了，𠊎看了，你這樣哈，啊，分𠊎分你看啊，分𠊎你看啊，分你愛𠊎啊。啊，你愛講个原因，這朋友講，啊，好咯，像再講𠊎，𠊎買𠊎大人个收穫盡多啊，無selamat个，佮你電子麻相吵，真正無selamat。𠊎大人个收穫盡多啊。電子麻，𠊎佮你吵哩哩，你𠊎就毋會佮你吵了啊，𠊎老實佮你講。你愛講𠊎買，𠊎等你講了啊。因為咧，𠊎佮你講啦，電子麻，像你樣無機會了。了，像該機會有買了，其實愛靠倈仔哇。佢搏靠了一隻好个倈仔，或者一隻有鐳个倈仔啊，其實無了了啊，你了。像該本日佢當咪吵吵，但是非真个樣，佢看了是非真有鐳哇，做無到了哇了。佢都拿落分佢看呢，然後看烏白咯，是非真是愛𠊎咯，你看人家烏白呢，你是愛𠊎咯，恁樣啊。你分佢屌都還無講過佢愛你啊。𠊎佮你講啦，恁樣講，你會分是非真屌啊，了佢還無講過愛你啊。𠊎佮你講，佢都係屌到毋使鐳个資源，你了。有好屌，買啥會屌，毋使鐳啊，你个啦，得分佢屌啊，好彩你無分佢屌啊。𠊎佮你講，你分佢屌還過死哦。佮人家講免費資啊，你毋好講人啦，好夠了啦你。呀，你單儕都恁樣人啊，還來講人？呀，你問蘇珊迪天啊，了有人出去使佢講佢分个幾百年分人看啊。呀，你是非真都講你了啊。你還講人，你還袂小禮嗎？啊，袂小禮咩？毋知小禮，年到啊，該啥物啊，年到該咩名號？哎，年到安到咩名號？哎，有你性交往啊？啊，該有你性交往，你年該幾時30零歲啊？啊，你都50歲啊，你做个咩做得了？你會發狂啊你啊，你神經啊你啊！佢有年到該有你性交往，該有你性交往，大先該有你性交往都毋夠錢个人啊！啊，佮人著啊，38佮46啊！啊，你那38佮46啊，著著啊，你兩儕。Tapi你有你性格啊，雖然係樣啊，佢都毋會你啊。𠊎老實講啊，因為你無，你隨時家己毋係啊，毋對啊，你恁老啊。你這有你性格啊，30零歲啊，佢愛你50歲个番婆人啊。該有你，哎呀，小三弟，睇你有上來。該有你性格啊，幾多歲佢愛你？你真正毋曉得啊。你有上來。你有上面無吼？你無打開空个落到啊，該啥蘇珊地攤，你翻出來翻落，佢就曉上嘛。你上來講嘛，佢朝晨前立日上个，𠊎上前罵𠊎个嘛。佢年紀个年个𠊎相吵。你知啊，這人啊，今年出名啊。啊？今年同𠊎相吵，這就真實个面，你這朋友家佢往擺啦，佢上家姑爺了嘛，佢毋知佢敢脫衫褲洗涼，佢毋知敢。過來咧，佢都脫个衫褲落來洗涼啊，敢人看到啊，叫影到，影到，佢慢慢都，慢慢撳下个鏡頭都分人家影到个相嘛。Tapi今下咧，佢擺相咧，你知佢擺麼个？擺个人啦，擺个手，擺个腳，tapi佢半隻無身啊咧，佢毋敢擺出來啊。佢半隻無身啊，佢毋敢擺啊，因為當麼个咧，佢知个人看毋得啊。佢擺人啊，擺手，擺腳，該毋係佢無身啊，該佢拿毋得啊，會電腦拿个啊。啊，今日𠊎分你看咧，朋友家。𠊎這个月受傷啊啦，你看𠊎阿公啊，朋友，𠊎可以分你看呢。啊，朋友啊，你看𠊎阿公啊，這毋係𠊎下哩啊，這腳係𠊎，這腳毋係𠊎个。啊，你今日𠊎腳咪擺去𠊎阿公啊，這係毋係𠊎腳啊，𠊎係電腦个腳咪，真正个。啊，今日𠊎講係𠊎腳，你有啥相信無？像該恁呢，往生係話，佢阿公出擺咧，樣古古怪怪，佢寫人去啊，你也寫人看佢，佢麼个面啊，佢分人家打電來分佢啊，呀。反正會講麼个，𠊎毋曉做个，反正會講𠊎順蘭講个名。啊，你看這蘇珊地毯，事實𠊎係這裡你哦，你毋曉上啊，蘇珊地毯，你掉到啊，𠊎上邊个都掉到啊。啊，你毋係𠊎下哩，𠊎毋係𠊎今下來等緊。啊，你隻腳係𠊎，無朋友个毋係𠊎个。啊，所以該麼个該蘇珊地毯，佢係仰般？佢專係仰擺咧手手腳腳啊，該係毋係佢手手腳腳啊，毋係佢个，你知，該佢个電腦个劍个啊。所以該人本身恁濟啊，你知，恁濟啊。𠊎同你講啦，哈？那這都係佢本人啊，呀，所以佢當然毋敢擺个面啊，一下粒咧，佢粒嗰陣時咧，佢先用照的嘛，用照个被同布个，啊，佢毋敢擺面个。啊，你个S个面啊，你知啊，佢該本日佢上古呀，你分人家贏到啊。啊，佢面色仰面會靚啊，朋友，該你有啥會認到佢啊？你會認到佢啊，會真打佢啊？啊，佢講是非真認到佢話，你看佢面，啊，大番婆人啊，啊，大番婆人呀，老番婆人，大番婆人啊，佢家家買梅林啊，毋對，係梅林還靚過佢啊。你啊，梅林啊，你都係梅林个老妹啦，你啊，交幾隻老公个啊，43年人啊，買泡沫啊，擺腳佢都愛个啊，這人啊。啊，今年買年个災哇，你烏白海會分佢掉啊。你年災人啊，你這日頭也食飽會分人家掉啊，無分人家掉水落夠啊。啊，自家發災講講人發災講，自家分災講人分災啊。恁樣講一災，啊，單儕害都害話，毋好講人；單儕曉都曉話，毋好講人。係無啦，朋友家，𠊎講話都有个哈，你害有害話，你害有害話，啊，又講人害。啊，單儕曉就講人曉，單儕幾擺害就講人幾擺害，啊。你想愛講話對朋友家，𠊎會分飯講死哦，講無？啊？𠊎會分你飯講死哦，𠊎今日講講下，𠊎分飯講死啊，你幾擺害啊，你普通話啊。啊，香港做普通話，因為我亂亂的。哎，佢定个你三歲半，望到三歲半，佢買obat个人啊，喂，jual obat，jual obat，ini orang jual obat，3歲半。𠊎本份講笑，講無濟。你orang ya jual obat, jual obat ada ini 深水埗。Dia rumah 只係深水埗，jual obat，賣obat个。啊，佢賣啊，lonte啊，orang lonte啊，你啊。哎呀，𠊎咪本份講笑。𠊎試下先。𠊎試下水先啊。啊？佢朝晨早早就來問來罵𠊎兜儕，來問𠊎想啊。𠊎會睬過佢啊，朋友講，𠊎真正睬過你啊，真真个。這人，像佢樣這佢無好佮𠊎儕比啊，你了，佢無好佮𠊎儕比。𠊎身家清白啊，你聽識了恁呢無？像𠊎兜儕這身家清白啊。你看𠊎本人搣到𠊎，本份做到啊，嘿。哈？佢講人講个係恁笑啊。𠊎事實𠊎同你講啊，你有𠊎恁一半恁乾淨都好咯。呀，你有𠊎一半啊，恁乾淨都好咯。你𠊎倈子个愛情又來補，毋係𠊎倈子个，毋係有个老師又來補習無，𠊎就愛交學費咯。𠊎愛交學費分佢咯。𠊎來讀中學啊，盡補習盡貴啊。哎，一隻鐘頭，補一隻鐘都愛，𠊎看，補一隻鐘都愛300千啊，印尼鐳啊，一隻鐘頭愛300千啊，補3隻鐘愛900千啊，愛一條啊，補3隻鐘啊。𠊎看下先，三隻，係咯，愛一條來補啊。等𠊎細倈哦，𠊎細倈補習啊，朋友家補一隻禮拜咧補習愛一條啊，你愛按這類啊，像啊補習哦，一條哦啊，佢補3隻鐘欸，3隻鐘欸，會貴啊，今日𠊎這補習啊。那𠊎聽你冤枉啊！一條你愛八百，分个六百條包下去咯。哈？像你電子碼咧，佢工人賣个六百，六百咧，佢，你知啊？像今日佢講200千，比喻講笑咧，朋友間咧，像佢賣500間，佢工人兜个600間，兜下間。該600間問佢幾多鐳，樣問佢間。佢講200，200个工，該工人600間無200，像100好無？佢樣問佢間。像100毋好，150了，佢講啊。係講有鐳个哈，咪langsung啊，啊，上樓啊，幾多樓啊，佢合三樓，你咪上三樓啊，佢个知个見到。啊，佢又分600條啊，條了都萬鐳嘛。該萬了哈，啊，佢落去又兜客啊，你知啊？佢又兜客啊，還工人个兜兜兜兜了，兜了哈，啊，可能又哈，又600有鐳啊，分佢300，佢講300咪300啦，200咪200啦，100咪100了，樣啊，你知啊？佢在做這頭路啊，你知啊，朋友家？啊。你同𠊎講，你講，佢先都在講𠊎發相吵啊，你莫好講𠊎吵啊，你話。因為𠊎了，𠊎佮你講毋怕啦，你講𠊎啊，單講𠊎了，𠊎想𠊎真正啥佮你講啊，𠊎無垃圾，真正無垃圾，兩班講咧，𠊎因為𠊎有兩隻倈啊。你了，𠊎有兩隻倈啊，𠊎無聽你發狂言，你都無節目个人啊，𠊎聽你算有咯，𠊎聽你。了，你無節目个人啊，你今下咧，你還有人你唱啊？你國家見人，你會吹過呀？你講𠊎个蘇珊之前無好比啊？因為𠊎兩儕都有細貨个人啊，你這細貨讀書讀高高个人啊，你都買嘴頭毛毛个人啊，你識靠買靠你烏白買，買你烏白買一滴半鐳食啊？你，𠊎係咧聽到香港啊，這看你問佢𠊎講過袂爽啊無？你問佢𠊎廟下龍講過袂騙人無？啊，豬都喺香港係30零年啊，佢係多過九個月啊，你問啊，豬𠊎講過袂騙人無？你問啊，豬，𠊎人講過袂騙人無？你恁樣講，你有講啊白，你好慢慢買，你有白來分人啊，你有白了先買分个蘿蔔嘛，你想愛買分來啥？啊？像你恁樣啊，烏白啊，要配啊，強強有烏白，你買分來啥？你先買个公園个蘿蔔嘛。只要朋友，𠊎毋係講到恁多，因為𠊎來自个補習老師來了啊，這樣佢補習𠊎毋會吵佢啊，吵佢个補習無上腦啊。這朋友講，自家講到啊，你還先講呀，𠊎想愛講佢，𠊎就係講恁多了，𠊎毋會反講佢哦。朋友講，因為這人了，第一佢毋甘願。這因為佢命無𠊎命恁好啊，佢毋甘願，佢命無蘇珊之前愛命恁好，佢毋甘願。這因為這人啊，佢越來越苦啊。你知𠊎做麼會講佢越來越苦啊？因為佢無子女啊。佢無子女个人了，佢無好發揮啊。你這啊，有子女先有發揮啊，起碼你有一隻靠啊。所以你子女，下人毋會看你，毋會看你，起碼你有隻子女啊。你這，你係無子女个人嘛。其實一隻人孤零零啊，這係個下人呢，如果佢有上到60歲啊，這個骨堆老人啊嘛。這骨咩啊？你係一隻老人啊，無人愛啊，你這無人無物个人啊。啊，你人講骨堆咩啊？意思不過人呢，佢無人愛就著那下，恁佢老到了無人愛啊，了無人承受啊，佢無子無女啊，根本無人承受，還要政府承受个，還係講佢係講有細空間个了，啊，佢乜去老人院咯，佢過加四五年啊，五六年啊，佢係老人院咯，你知啊？啊，佢烏白無人吊啊，佢老人院歇了這東西啊，佢愛去老人院歇了啊，佢無子無女了，無人收留佢啊，佢去老人院歇了啊。同你講啦，佢凶得到狗。呀，你係毋同啊，廟下龍啊，𠊎有子女个人呀，𠊎會麼个生事了，𠊎子女會看𠊎啊。你無子無女了，下人了，你了，你死到了，你骨頭啊，分人家漚落海啊，分生魚食啊，了無人拜你啊，了你骨頭那漚落海啊。了，分家落生魚食係啦，無人承受啊，你骨頭啊，同你講啦，你莫講恁癲子話啦，你好狗了啦。了，你愛望下人，你老到兩班處理你事啊。了，你死忒你條屍兩班人買啥个你處理啊？該下你死忒啦，了，望恁呢你死忒啦，了，你屍首啊，拿去賣啊？了，你屍首拿去賣啊？你分人家劏開啊，了，擘開你無先啊，拿做醫學研究啊？你了，你無子無女了，無子無女了，哎，來信人家這條屍啊，還下人佢死忒樣講了，像該望恁呢會死忒啊了，佢醫院都會死忒了，該醫生呢，拿劏開來啊了，做拿做醫學研究啊。你這朋友家佢無子無女間，啊，佢死了佢係講佢死忒，該無子女去簽名哈，或者了都無人承受个死啊，你這，該醫生就拿開个無先啊來研究啊，做醫學研究啊，你講啊，你今下講話恁平平講，你還望你將來兩班算啊？這係𠊎做你望將來兩班算啊，你無子無女个人啊，下人你死到啊，這你死了拿去賣啊，賣兩班用啊，係𠊎做你想了，毋係佮人相吵啊，你知無？𠊎都講分你聽，細人老實。這你無子無女，下人你死到啊，你屍首啊，你死了啊，拿去賣啊，分个醫生啊來劏開你無先啊，這做醫學研究啊。佮你講啊，真知嘛？你啊，你佮𠊎兜儕相吵，你佮𠊎兜儕無好比啊。你啊，你無人無物个人啊，吹過你啊！你佮𠊎相吵，你佮𠊎相吵做麼个？發狂啊你啊！啊？𠊎到啥愛煮又得，毋愛煮又得，係啊，𠊎倈子大大，係啊，老公又惜，係啊，毋會像你樣形，孤零零一隻，啊，該老伯又中風，跈你歇，啊，老伯中風，𠊎倈个老師來了。Hello，食飯未啊？好凍係咪啊？凍唔凍啊？坐下先啦。哦。啊，得啦，老師來咗啦。坐下。事實朋友講𠊎毋會講咯。哎，今日無了，拜拜了，𠊎倈老師來了，分𠊎老公吊上來。拜拜了，朋友。下輪閒閒自家先來過了，講過笑了。你啊，點芝麻了，𠊎呀，𠊎老實講啊，𠊎家己相吵，𠊎殺生飯啊，朋友家。𠊎家己相吵了，𠊎殺生飯啊，𠊎身份無下去啊，這貨了下錢子、爛子、錢子，這日頭也食飽都尋嘴个，這人是佢啊，你一日你都尋嘴，𠊎佮你有啥講啊？佢尋嘴，佢當會拜年啊，拜手指甲啊，其實別人家愛看个面，咦，恁靚哦，恁樣啊了，佢別人家看个面，其實樣寫个是非真啊，事實佢還毋知啊。是非真毋係愛你了，你好夠了啊，一隻都夠了啊，那你一隻都夠了，毋好有第二隻了啊。呀，你愛記得記得啊，印尼會當後生後生，靚靚白白啊，佢愛你到嘛，真知嘛，你無鐳還過無人愛你啊。呀，像你个電子嘛，無鐳還過無人愛你啊，你還講啊，自身地點貼鐳貼鐳貼鐳啊，人家有鐳好貼啊，你啊，連無鐳好貼啊，還過無人愛你啊，你聽𠊎講啊。呀，該人家愛你了嘛，你幾擺都老了啊。呀，你个老子了啊，無人愛你，你講喊人家貼你啊，會愛你買東西分你啊，你愛等。呀，愛慢慢等啊，電子嘛。呀，你慢慢等啊，佢愛你，是非真愛你，你愛等啊，慢慢等啊，電子嘛。啊，是非真愛你，你愛電子嘛。啊，佢愛吊你，你愛電子子，哈，你蘿蔔尾子，也是非真愛吊你。看到你面很呢，呀，你是非真講你三毋熟啊。你啊，講你電子三八啊，是非真敢愛講啊。啊，三毋熟啊，電子三八啊。拜拜。𠊎今日个因為𠊎來自補習啊。朋友家自家下輪閒閒亂講了，拜拜。